কুনটা দেখি দেয় না। ইয়াল্লা। ইগু দেখি এখনো ঘুমো। ও সেগুন, সেগুন। ইয়াল্লা, মাইয়ে নিছে কি জুয়াব লর না। ওরা বাবা, বাবা। এই! ওরা, পুতর লেখাপড়া নাই নি রে? এই, ওরা আলো গেলে না বে। এ? ওরা, পুত, উঠোস না বে। ইয়াল্লা, কি কাণ্ড কারখানা রে, ও জুয়াব লয় না। ও সেগুন, ফুয়াইন্তরে নষ্ট বানাইয়া আছে। আমি বারা বারা থাকি, তার তো যত্ন নিতাম পারি না, তাই দেখো, ইতারে 12টা পর্যন্ত ঘুম পাড়ায়। রাইত অইয়ারলে আয়নার লাখানে কটা লইয়া পড়ি থাকইন, আর দিন অইয়ারলে ঘুমায়। এ কি বিপদর মাঝে পড়লাম বা। হুরুতা কটায় জুয়াব লয় না। হ্যাঁ? আর তাইরে ডাকি জানো, ইটা কানেদি যায় নি? কানেদি যায় না, লাল পানি এক ফুটা কইলাম দিত, আয় না। ও সেগুন, ও সেগুন, কই গো? আয় যাই ও ভাই। ইবলা তোমার লাগি চিল্লা দিলা গাইছো কেনে তুমি? চিল্লাইয়ার, আমি চিল্লাইয়ার নায় নি, হ্যাঁ? আমার ইটা চিল্লানি মনে হয়? আমি কিতা সাদে চিল্লাইয়ার নি, হ্যাঁ? হুরুতা ইগুন যে ঘুম পাড়াইয়া দিছো 12টা পর্যন্ত। বন্ধ? আর লাগতো নায়। ওটার মধ্যে আলর সময় রইল বুলি গরু ছাগল দিয়া আল বাইতে অইব। আর বসির আল রইল। উঠবো, ঘুম থাকি উঠিয়া গিয়া ট্রেক্টর দিয়া আল বাওয়াইলি বসে। আচ্ছা, ইখান বালা তো বুঝলাম, আচ্ছা। তারপরে কিতা বেল 12টা পর্যন্ত ঘুমাইতেন, ঘুমাই ঘুমাই এমনি সময় খারাপ করে। ও ঘুমোর সময় তারা ঘুমাইব। তার সময় অইলে একটু ডাকিয়া দিব যাইব। আর ইগুর লেখাপড়া নাই রে, উত্তগুনি ওই দেখিলা ঘুমায়। আস্তা রাইত আয়নার লাখানে কটা লইয়া বইতা কইনা, আর এখন ঘুমাই যায়। লকডাউনের সময় লেখাপড়া আছে নি, সবতা বন্ধ, স্কুল মাদ্রাসা। আমার বাপেও পারতা নায় তোর লগে তর্ক করিয়া। যেখান কই ওখানোর জুয়াব আগে মনে হয় বানাইয়া রাখি দেস, বানাইয়া রাখি দেস। যা, যা, লাল পানি এক ফুটা লইয়া যা, আমার বারনি লাগবে, যা। সরকারও আইরার মসজিদও ঘুমাইরা, ওই যে তারা ইটা কিতা লাগতো আর কিতা না লাগতো। আমি তো আনিয়া দেওয়া লাগবো, আনিয়া দিলে না খাইতে। যাও, যাও, লাল পানি লইয়া যাও। মুখর উপরে বড় বড় মাত পাইবে। মাই, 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 যে বউরো মুখর আগে টিকা যায় না রে বউ। ওই বে, সেগুন আনরে নিছা। অত সময় লাগে রে বউ। ওই তো, আমি ফেসবুক দিয়ে হাত লাগছি তো, তুমি তো আলি চিল্লাইলে, আমার মোবাইলটাও দেখতে দাও না। কিতার ফেসবুক বে? ও তো দেখি লই। হ্যাঁ? রান্ধিয়া দিছি, চা খাইলাও, ওখন আর মাতিও না। আমারে দেখতে দাও তুমি। দেখি, দেখি। ও সোনা মাই গো, আয়না দেখি তোরা তো। হ্যাঁ? আমি তো মনে করতাম হুরুতায় খালি আয়না লইয়া খেলাইরা, এখন দেখি তাই বুড়া বেটিও লাগিছে আয়না লইয়া। ইগু আয়না নায়। মাই, মাই, হারছে আমারে কুনবা বেচিলিব, অনলাইনও না অফলাইনও বেচিলিব। ধর, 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 যা, তোর ওগুলো লইয়া। মাই, মাই। যাইও রে বাটা, গিয়া তোর ইটা নবলিলা কামি নাই, আমার হালা গুরু ভাই বাটা যা। চা তো চা বাটা দিলাইছে, কম লিকার অইল না। কিতা দুলাভাই? বউ মে হালা, সে একদিনও পরাই আসলা। আবার রিয়া বউ। আমি মাততে সময় তুতলাই। তুতলাই ভাই, তো সরকারও আইরা আর মসজিদও ঘুমাইরা। কিতা বুঝবাইতায়, কুন্তা বুঝবাইতায় নায়, হ্যাঁ? বনির জামাইর বাড়ি রইরায়, গাড়র উপরে বইরায়, সুন্দর পালঙ্গো ঘুমাইরায় আর খাইরায়। তুমি আমার খুঁটা দিলায় নি? খুঁটা না, এনে হালা, তোমার ভালার লাগি কইয়ার, কাম কাজো লাগো। বিয়া শাদি করলে কিতা দুলাভাই তোমার বউ খাওয়াইতা? তোমার বউ কিতা আমার জাগাত আইয়া দিব নি, আমি খাওয়াইতাম? আমি ফাইরে কই দিমু। কই দিবা? কমে আল্লাহ, তোমার আবাইয়ে তো সকালে লাল পানি খাওয়াইছে, লিকার দিছে না। তোমার আবাইর লগে ওইতে যুদ্ধ ঘোষণা। বালা করছে। বালা করছে। আও মে আল্লাহ ভাই, গাও ভাই, বার ওই কোনো ধান্দা মান্দা করতে এবার কাপড় নিয়া তোমার আবার গেছে দিও, দিয়াও ভাই, আমি বারে যাই আর আইও। যাও। আও দেন। যাও মে আল্লাহ, যাও, সেফটি আসলে ওরে। ওই মে হালা, আও না কেন, অত সময় লাগে কিতার লাগি? দুলাভাই, খানো যাইতাম। ও ভাই, যাই, খাইতে আইতে, এটা আইতো কই থাকি? ব্যবস্থা তো করা লাগবে না। তুমি কুঠা দিরায় নি? কিওর কুঠা আমি আমরা? বালার লাগি কইয়ার। তে আমার আবার বিয়া করছলা কেনে? বিয়া করলাম, সংসার করতাম করি, বুঝছো নি? এখন তোমার আবাই কিতা সংসার বুঝে নি, সংসার করতাম। তুমি আমার আপার লগে লাগবো কেনে? আমি লাগিনি মে হালা, দেখছো না, লাল পানি দেয় না সকালে, হুরুতা ঘুম পাতাইয়া তোরাকে। নিমুগি আমার ফাইরে। খানো নিতায় মে হালা, আমার কান্দো বইয়া খাইরায় আর আফাই লইয়া যাইতায়। আর লইয়া যাইতা যদি পারতা, তে তো বাঁচাইছিলা, বিয়া আর এখান করলাম এনে। আটো মে হালা, ফাকনামি মাতো ডাক। যাও ভাই, আটো। আও। ও চাচা, ঘুমাই গিরাই। ঘুমাই গেছে। তোর চাচিরে ডাক দে বেটা। দিয়া কয় একজরা গুয়া দিতা। ও চাচি, কই গো? একজরা গুয়া লই আও। ও সোনা। এই ডাকা ডাকি কোনো কোনো বিয়ান তো বালা উঠিয়া ঘুম থাকি। গুয়া একজরা দেও না কেনে? ও ভাই, বারোই দে কোনো গুয়া কিতা আনিয়া থইছো নি? গত 2 সপ্তাহ আগে গুয়া আনিয়া থইলা, আর কিতা গুয়া আনা হইছে? দেও একজরা, পচা টচা থাকে, দে, দে, দে। আমিও খাইছি না, কত, ওই সে কামাই যা। ঘরো কিচ্ছু আনা নামে নাই। খালি এক কামই কি যাও, যাও, যাও। কোনো কাম করতে পারো না নি? মানষে কিতা রুয়া রুইতে পারে, আলু রুইতে পারে, ইতা পারো না নি তোমার এই ইয়াল্লা দা, ইয়ার কত না আর চিল্লাইস না। যা, একজরা গুয়া আন গিয়া যা। খান থাকি পাইতাম, আমার বাপর বাড়িত আমি গিয়া আনিয়া দিমু তোমারে। যাও, যাও, গেলে তুকাইয়া পাইবায়। ও জুলা জালা দেখিও। দেখছি জুলা জালা যেমন লুকাইয়া থইছো আনি, আর আমি দেখমু তোমার লাগি গিয়া তুকাইয়া। যাও, একজরা লইয়াও গিয়া গো, বোন, যাও। আরে মাত বাড়াইও না, নিরাই যা, বুঝছো নি? যাও কি কোন বাইদি? যাইয়ার তো বাড়িয়া গুয়া একজরা দেও না, কেনে যাই নাকি বাড়িয়া? আজকে দিন খালি দাঁড়াইতে বইছো, চেয়ার লইয়া বইয়া খালি খেটখেটি খেটখেটি করবা, ডাকাডাকি করবা, সারা ডাকাডাকি করবা। আছে নি বিয়ানে, বিয়ান তো গেলা ডাকলা দেন, ঘরো রান্তাম কিতা মাথা নেই, আছে নি কিছু আনছো নি? কেনে গো? তুমি ডিম যে ডেইলি বেচো, ইগুন কিতা করলায়? ডিম বেশি আছে, খাইরা ওখানে বেশি। বইয়া বইয়া খাওয়ার উপরে খাই। আমিও তো কই গো, ডিম কিতায় তুমি বেশি বেশি তোমার বাপর বাড়ি দেও। বাপর বাড়ি দিলে 2 সপ্তাহ থাকি খাইছো কিতা? কেনে 2 সপ্তাহ থাকি খরচ আনছি না নি আমি? হ্যাঁ? 2 সপ্তাহ আগে খরচ আছে, 2 সপ্তাহ আগে আনিয়া কিতা বেটা, এদিনও খরচ করি আনলাম। ও তো আনছইন তো চাচা। আরে বেইমানি করতো বেচিয়া তোমার চাচারে দিছি, ইখান থেকে ইটা দেখছো না নি? বাবা, তুমিও তো বইয়া বইয়া খাইরা না নি? ওই যে যাও, ফান একজরা আনো, ভাই, বারোই দে কোনো। ফানুন ছাড়তাম না, একদম ফানুন নাই আমার কাছে। আনো গিয়া একজরা আনো গো, যাও। তাহলে তো আনি দিতাম আমি। ইয়াল্লা, যাইমু কি বাজারো কি ভাই? ইয়া উনো খাইলি গুনে। দেখ, বাজারো গেলে আমার লাগি একটা ফান আনি কিনিয়া। মাই গো মাই, তোমার টুট লাল কেনে গো, কইন্দা বেটি? আমার টুটো লিপস্টিক। ওই আসলে আস্তা দিন তো লাগানিত আছে গো মাই। যাও, আনো ফান একজরা। আনলে ওরে গিয়া যাও কি? দূর, আয়, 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 ইনো হইতো না। আয়, আমার যে সবজি দে বেটা। দূর হ। আইতে সময় মাদান কই সবটা লইয়া আইবা, না রান্ধ হইতো না। পারতাম না। আরে আসে ডিমও পারতাম না। পারতাম না। হ্যাঁ, বেফাসার, বেফাসা। বিয়ান তো বালা কুফা লাগাই দে। ডেইলি রোজগার তুই বন্ধ করস। এগা কল লাগলি, কল লাগিয়া আইছে তো। যাই আর কি দে অখন। বাদে আইয়া তোমার দুনি মুখা লাগাই। এই, উবা, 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 বিয়ান তো বালা, উবা, উবা। আরে। বিয়ান তো বালা লাগাই দিছে। হ্যাঁ? ঘরর বেটিন বালা না থাকলে এই সংসারে সুখ অইবো নি? হ্যাঁ? আয়। আয়, যাও। কি জাত কুফা বেটি? কি জাতর কুফা বেটি? আও দেন। চেয়ারম্যান বাড়ি যাই। ওই মেলা যাওয়া তো লাগবো, টেকা পয়সা কিছু আনা লাগবো। তোমার ওই ইয়ে গুজে দিছি। আমার হুয়াগু ঢাকাত যে পড়াইয়ার, শিক্ষিত বানাইয়ার, তারে যে দিছি, তো টেকা কইছে, ফোনো কইছে যে পয়সা লাগবো, বেতন দিত, বেতন। হয়, হয়, হয়। তো বেতন তো কিছু দেওয়া লাগবো তারে। আর লকডাউনো তো রুজি রোজগার নাই, আমার তো চাউলর ব্যবসা বন্ধ। এখন কিছু টেকা যদি দিলাই চেয়ারম্যানে, চেয়ারম্যানর কাছ থাকি, তাইন তো সুদও খাইন না, আওলাদ যদি দেইন আর কি। তো এবার মানুষ আছে, মানুষ বালা। কি লাগাইমু? যদি দুলা ভাই। মাতিস বেটা। মাতিমু। সে বে মাতিস। মেহালা, খালি খাইতায়, কামর নামে নাম নাই। ধরো মেহালা, ধরিয়া শুধু, তো ডাউন উঠতে কষ্ট হয়, বুঝো না। এই যা, তোরা যা, আখান যা, আখান যা। ও ভাই, গুড়, তোরা গুড়, তোরা গুড়, ও ভাই, ও ভাই। তুই মেহালা, হাত লাই নরে ভাই। তুই আমারে দৌড়াত লাগছস, তো আমার হাত লাগছস। আমার আলা, রাখি লগে বালা লাগে, এ আমারে মার্ডার হবে। অনা বহ, অনা বহ। বহ। ওই মেহালা যাও, চেয়ারম্যান সাহেবরে একটা ডাক দাও। যাও, যেখান করতে ওখান করে যাও। ও রুমো তাই ডাক হইল, যাও। একটা ডাক দিয়াও যাও। তো চেয়ারম্যান, ও চেয়ারম্যান। কিতা অইছে রে বা, খালি ডাকো কেনে বিয়ান তুকালা? চেয়ারম্যান কানো? চেয়ারম্যান লেফটিনো আছে। দুলাভাই আইছইন? আমি চাচারে লইয়া আইয়ার, তুমি তাইন গিয়া বও। কইও ফট করিয়া আইতা। আচ্ছা, বাথরুম শেষ করি আইবা। আচ্ছা। আচ্ছা, যাও। দুলাভাই, চেয়ারম্যান লেফটিনো কইছে। ও মে হালা, সুন্দর করি কথা কইতে পারে না। দাঁত মুখ নু সব ভাঙ্গি দিবে। কিতা করতাম? আইরা নি চেয়ারম্যান? আইরা। কুন্তা করা লাগতো না, আমি হালা, তুমি লগে লগে থাকিও। আর ভারতে, আচ্ছা, আচ্ছা। ভারতে আমারে ফালাইয়া মারিলিও কুনু ভাই, আগে যেলা ফালাইছিলে। কই দেখো, বড় নাই দেখি চেয়ারম্যান। আইবা। ও দেখি আইবা। উঠ, উঠ, উঠ। ভাই। উঠ। আসসালামু আলাইকুম। অনা, অনা। ভালা আছইন নি? ওয়ালাইকুম সালাম। ইতা ভালা ভাই সাহেব? জি না, ও তো আছি ভালা, আল্লাহর রহমতে। আপনারা? তবে হালা মারিয়া আছে, মানে সরি লাগে। বাস্তা তো। আপনারা আরে। ভালা আছি ভালা, কিতা কররা? ভালা আছইন নি? জি অয়, আল্লাহর রহমতে আছি আরে। কিলা কিলা আজকে হঠাৎ করি? আপনে তো আইন না কোনোদিন, আজকে কিলা কিলা আইলা? আই না ভাই সাহেব, ঠিক আছে। আর আপনে মনে করবা খালি দরকারে ধরলে আমি সামনে আপনার কাছে আই। অন আইজ অবশ্য আইছি আর এক দরকারে। দেবকা। ও আমার হুয়া এগু দিছি না নি, বড় এগু। জি। ঢাকাত দিছি, ঢাকা ভার্সিটি দিছি আর কি। তার মেয়েদে একটু ভালা ইংরেজি পারে। তা how do you do কিতা কিতা ইতা বাক্কা বন্ধ কয়, হকলতা বুঝি না। হুয়ার মায়েও বুঝইন না ইতা। এখন তার বেতন দেওয়া লাগবো, বুঝছইন নি? এখন তো পয়সা নাই আমার কাছে। আর ঘরও চলের না, আমার তো চাউলর ব্যবসাও নাই। লকডাউনর মাঝে তো মাল আনা যার না সীমাঙ্কল থাকি। বুঝছি। মাল আনলে না বেচতাম, বুঝছইন নি? এখন তো খাইবার নাই, বড় অভাব, সংসারও মাই ছাড়ে না। আর ও আমার হালা এগু যা যন্ত্রণা দের, আমার গাড়ো বইয়া খার। ইয়াল্লা, ইয়াল্লা। ও মে হালা শান্তি দিলায় না তুমি। দেরানি। জি, জি। পাগলর বাইচ্চাইন্তে আমার মাথা খাইলাইরা। সিধা খাইলাইরা। আর তার বইন বাজানে বিয়া করাইয়া দিছইন, বুঝছইন নি? আর তো নিজেও তুই পছন্দ করি বিয়া করতাম, এখন পুরা ইয়াং জেনারেশন তার লাগান। তে নাইলে আইচ্ছা, বালা অইলেও বালা আর মন্দ অইলেও বালা, নিজে সহ্য করিলাম। ও তো সহ্য করা যায় না, নিজে তো দেখিয়া আনছি না। দিনে রাইতে গেলার ও বিয়ান তো বালা আনা খাইয়া বার অইছি, কোন পানি উঠা মুখে দিলা। কইছি, "এক ফুটা লাল পানি দে।" কিওর লাল পানি দিত, আরো কমরো কাপড় বান্ধিলি যে আমার ভাই কুদি কুদি আর। হ্যাঁ? আচ্ছা, যাই হোক, আচ্ছা, ইটা বাদ দাও, ইটা বুলে না মুসলে গোটা লইয়া তাই উসলে আমার ভাই। আচ্ছা, ভাই, ভাই। বুঝছি রে বা, বুঝছি, বুঝছি। আচ্ছা, যাই হোক, সামিয়া ভাই, দুলা ভাই, আমি তো এমনি আমরা ডিস্টার্ব দিলাম। দেখলাম নি চেয়ারম্যান সাহেব। আমার আচ্ছা, তুমি থামো, তুমি থামো, তুমি থামো, আমি দিয়া। আচ্ছা, সামিয়া ভাই, হুনো। আমি এমনে ইটা সমাধান করিয়া দিমু নে, যাইমু নে একদিন, বুঝছো নি? আচ্ছা, এখন যেটার লাগি আইছো তুমি ওখান কও আমারে। 5000 টাকার খুব জরুরি দরকার আছে। জি। যদি দিতা দয়া করি দিলাইলাম নে। ইয়া আল্লাহ ভাই, ও সময় ভালা আইছো না আপনে, বুঝছইন নি? আমি, আমার ভাই দুগো আছইন লন্ডন, বুঝছইন নি? ইতা দেইন আমারে, আর আমি তো জানো তো ইতা আমার ইউনিয়নো কুনু আমি গম চুরি, চাউল চুরি, ইতা কুনু ধান্দা নাই আমার। জি, জি, ইতা আমি আপনার কথা, খুব উপকার করি। আপনার কথা আমরাও মাতি। আপনে অইন্য চেয়ারম্যান অকলর লাখান নায়। ইতা তো গম মারি দেইন, রাস্তার ইট মারি দেইন। জি, জি। হ্যাঁ, কালভার্ট দেইন ভাঙ্গিয়া যায় কি 2 দিন পরে। ও তো, এর লাগি তো একগে 10 গুণ বদনাম করে, বুঝছইন নি? জি, জি। যাই হোক, আপনারে আমি আইছইন, না, না, আপনারে ইয়ে না, আমি আপনারে 4-5 দিন পরে আমার যে ইয়ে আছে, তারে গিয়া পাঠাই মানে, তো আপনার বাড়ি, বুঝছইন নি? ধরো ইয়া বড়, এখান ভাঙ্গি যাই। ও মে হালা হালি গুতা গুতা লাগি করে দেখি। বুঝছইন নি? পাগলর, হায় রে, পাগলর গোষ্ঠী পাইছে লাগা। কিতা করবা, কিতা করবা এতিয়া? আর এখন আর ধৈর্য ধরিলাও একটু, আর যাই হোক, ভাবির এখানে আর উল্টা মুল্টা শিয়ান হইছেন, ভাবির লগে ইয়ে করিও না। আর আমি এমনি হইতে একদিন বাড়ি গিয়া সমাধান করিয়া দিমু, বুঝছো? আচ্ছা, আপনে জানছেন না কি? জি। যে টানিলা তো। ইয়ে গুতান দিবে ওটা, তুমি। এখন ইয়ে হইছে, আপনে জানছেন না, 5000 টাকা পাঠাইছেন। জি, আচ্ছা, পাঠাই মানে আপনে চিন্তা করেন না, বুঝছেন নি, সানিয়া ভাই? আপনে কোনো টেনশন করবা না, আমি এমনি দিব, মানে আমার যদি পাঠাই, দেখো আল্লাহ রাও, হ্যাঁ? আচ্ছা দে, ওকে। ভালা থাকবা, আই। ওকে, ওকে, ওকে। আর আইসা চা খাওয়াইলে না। আচ্ছা, আর দে ভাই, I, ভাই। আটা মে আলা। আই রে। আচ্ছা, আচ্ছা। আইও, আইও, ফুলতলা, নামাইয়া, নামাইয়া, আচ্ছা। No! Wow, beautiful! গিরামও তো সুন্দর নি? Wow, ও নো! ডেইলি ডিম বেচে, ডেইলি ডিম বেচে। লাগাইছে বিয়ান্তু বালা। বেফাঁস আমি মাত বারনিত লাগছি তোর চাচিয়ে। চাচিয়ে জনে তুমারে ডেইলি অত গাইল গাইলাইন, তুমার এক জরা শরম করে না নি? তুমারে কইছি নি ইতা হুনতায়, আমার বউ তাইন আমারে গাইল কয় দে, দে চাচা। আর কইছইন ইঙ্কো ভরি তেল নিতা। এই বেটা, ইঙ্কো ভরি তেল আছে নি রে তোর দোকানো? 12 মাইয়া তেল বেটা, ইতা কানো পাইতে বেটা? হ্যাঁ, আমার বউয়ে মাখতো। তুই তুললে না কেনে? 12 মাইয়া ইতা তেল নাই বেটা আমার গেছে। নাই রে বউ, ইঙ্কো ভরি তেল। তুমার চাচিরে গিয়া কই দিও। ও নো, এত সুন্দর দোকান নি। মাজন, বেনসন সিগারেট আছে নি? আরে ও ভাই, বেনসন নাই। তত দামি সিগারেট নাই। কিন্তু কি বে? আইয়া দেখি নো কয়। বিউটিফুল। কিতা কইলো? ফুল টুল আছে নি রে? ফুল কানো বেটা, কি কিতা মাতবে? বুঝিয়া না। কি কইবে? হ্যালো। ও মে, তুমি কে? আমার কথা বুঝো না নি? কিতা কইরায়? কানো ফুল নাই তো, দোকান। সিগারেট কিনাত আইছি, ইলা ব্যবহার করো। কইলা এনু ফুল বেচে। হ্যাঁ? তুমার রে বাবা বাড়ি কই? How do you do? কিতা কইবে কি? তুই বুঝলে নি? You কেমন? ইতা কিতা কইবে কি? ইগু কান থাকি আইলে বে, পাগল না ছাগল এগু? আমি ভালো আছি, তুমি কেমন আছো? আমি রে বাবা বালা। What do you mean? কিতা কইলো? এ তুই বুঝছস নি বেটা? আমি বুঝছি না বা। মাই গো মাই রে বাবা, তুমি কান থাকি আইছো, তুমি কার পুত? হ্যাঁ? কার পুত রে বাবা তুমি? ইউ কেমন? কিতা কস রে বাবা, আমি বুঝিয়ার না রে। You, you. ইয়া আল্লাহ, আমি বুঝিয়ার না। তুই কিতা কস, আমি বুঝি না। না বা, বেনসন নাই। সিগারেট নাই। নাই, নাই। কি জাত আছে? আছে, ওটা পাটনা। না, ইটা খাই না। যাই আর কি। মাই গো মাই। ফুয়াইন্তে কত জাতর ফ্যাশন করবা। নো, বিউটিফুল। দোকানো বুলে ফুল বেচরা তাইন। তাইন ফুল বেচরা। এ বেটা, এগে কিতা কইলে বুঝলে, বুঝলে নি? আমি বুঝছি না রে, ও কিতা কইলো। কিতা নু কইলে ইয়া ফুল? কইলো বেনসন দিতাম, নাই কইলাম, ওখানে কইলো বিউটিফুল। ও মাই গো, ইনো দোকানো ফুল নি বে? ফুয়াইন্তে কততা করবা। অত বড় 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 জুতার লাখান দোকান লাগাইয়া কয় বিউটিফুল। বাবা রে, হ্যাঁ? কান থাকি তাইন সেটর ঘরর সেট আইছে। বিউটিফুল। সালাম আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম সালাম। How do you? You কেমন আছো? ইতা কিতা কও বা তুমি? কার কিতা বা? চিনলাম না। আমি চান মিয়ার ছেলে। ইতা কিতা কও বা? ও, I am শিক্ষিত, আমি ঢাকা থেকে এসেছি। ইতা কিতা কও বা? এই ইংলিশ কি জাত ইংলিশ মারো বা তুমি? ঢাকা থেকে এসেছি, আমাকে চিনে নাই তুমি? ও, তুমি কিতা, কোন ক্লাসে পড়ো? থার্ড ইয়ারে পড়ি আমি। ও, আচ্ছা। তো যাই হোক, বালা রে বা। তোমার তো you chairman sub? হ্যাঁ। You chairman sub? হয়, হয়, আমি চেয়ারম্যান। ঠিকই চিনেছি, আমি তোমাকে ঠিকই চিনেছি, আমি চান মিয়ার ছেলে। আচ্ছা। যাই হোক রে বা, বালা আছো তো? যাও, জুত করিয়া পড়িও, ইংলিশ ইংলিশ জুত করিয়া। হ্যাঁ, ঠিক আছে। হ্যাঁ, বিউটিফুল, ওকে। বাবা রে বাবা, এগু কি জাত শিক্ষিত, আধা ইংলিশ আর আধা বাংলা মারে বা, এগু কি জাত বড় বেতালা শিক্ষিত। ইস, ইয়া আল্লাহ, দেখাই। ও নো, ড্যাড এখানে কি করছে? Dad, dad, hello dad, father, father. ইয়াল্লা, তুমি কে রে বো? ফাদার যখন হরিয়া মারতায় বেটা, ইনো বন্ধ আইয়া আমারে কইয়া মারা লাগে নি? আমি তোমার হরিয়া মারা যাও। তুমি আমার ইনো দুর্গন্ধ, ইনো ছাড়িও না রে বাবা, কাম করিয়ার যাও। তুমি কে রে বো? ফাদার, ফাদার, আমি তোমার ছেলে। তুমি আমারে চিনো নাই? ঢাকা থেকে আসছি। কার ছেলে আমার? ইয়াল্লা রে বাবা, তুই আমার কম্পিউটার নিবি? ইয়াল্লা রে বাবা, তোর ই কি দশা রে বাবা? Yes, father. বাংলায় মাতস না কেনে বেটা? ইউগান্ডার লাখান কিতা মাতস? I am computer. ইতা কিতা মাতস রে বাবা? আমি তো কুন্তা বুঝবাই না। বলছি আমি কম্পিউটার। কিতা খালি ইংরেজি মারে বেটা। ঢাকা থাকি অতাই কার লাগি তোর বেটা? যা বাড়িত যা। ওকে, ওকে ফাদার, আসছি। বেশরমর বেশ, আবার কয় ফাদার। ফাদার হরিয়া মার বেটা। বেশরমর বেশরম। তার বাপরে আইয়া কয় ফাদার। ফাদার তোর বাপরে আইয়া কয়, তোর মারেও গিয়া কয় কিতা ফাদার। হারমাদর হারমাদ, এ বুলে শিক্ষিত, এই আমার শিক্ষিত। বেকার টেকা পয়সা খুয়াইছে। ওলা খেতো লাগাইতাম তে। হারমাদর গুয়ানো জুইতে হইলাম নে ফেঁকে বসিয়া। ও সোনা, ঘর ঝাড়ু বাদ দেও, আও। ইনকামর তেল পাইছি না গো বুয়াই আমি। ইনকামর তেল পাইছো না, তে কিতা লইয়া আইছো তুমি? আও, তোমারে আমি তোমার জামাই কে তুই নিয়ে লাগো। ও ভাতিজা, তোর সাথে মানি না, ভাই ভাতিজা। Father, mother, father, mother, dad, mummy, কেমন আছো? বুতলর ফুয়া কিতা মাতে, কুনতা বুঝরায় নি? না, আমিও তো বুঝি না, হে কিতা কয়। ইউ কেমন আছো? কিতা বেটা, ইতা কিতা you do? Oh no! ইতা কিতা করতে বাবা, কুনতা বুঝি না। আমার কথা বুঝো না? তুই তোর বাবা ধরে ধরে বাবা ঢাকাত পাঠাইলাম, শিক্ষিত আর ঢাকাত। কিতা গো? ও। মাতো না দেখি, ঢাকাত পাঠাইলাম। টেকা খরচ তো তারে পাঠাইলে ও ওটো। এখন দেখি উগান্ডার লাখান কিতা মাতো, বুঝা যায় উগান্ডা দেশ থাকি আইছো। English, English, English কথাবার্তা বলছি। ও, ও তো শিখাইছো। বাবারে, ইতা ছাড়, ইতা মাইনষে বালা পায় না রে বাবা, বুঝছো নি? বালা ভাষায় মাত। ড্যাড, আমি আসি। এখন রাইত 12টার সময় কই যাইতে রে? নাইট ক্লাবে যাচ্ছি, ড্যাড। জিগাও না, কই যাইতো রাইত 12টার সময়? কই যাইতে রে? নাইট ক্লাবে, নাইট ক্লাবে। নাইট ক্লাবে কি যাই তো? ওইগুলা তুমি, আপনারা বুঝবেন না, ড্যাড, আমি আসি, চলে যাই। বলে নাইটও যার গিয়া। দেখলায় নি, হ্যাঁ? এদিন গুরুবার কাণ্ড দেখলায় নি, অত মায়া করি, অত টেকা পয়সা। ও চেয়ারম্যান এখনো টেকা মনে করে 80,000 টেকা পাইবো। ও হগাও রোগীও পাইবো। ও যেন চাউলর কারবার করতো আমার লগে, হেও পাইবো। মানে অত টেকা তারার গেছে রইল। বাকি খালি কিতার লাগি অত টেকা জমাইছি, মাইনষর গেছে জমাইছি তারে শিক্ষিত করার লাগি, বালা মানুষ করার লাগি, মাইনষর মতো মানুষ করার লাগি। খালি তোর যুক্তি গো, খালি পয়েন্ট বড় বানাইছে, শিক্ষিত বানাইছে। আমি তো বাসা তো আইয়ার লগে কইছিলাম তোমারে বলে আর ঢাকাত পাঠাই না, তুমি কইলে আমার ফুয়া শিক্ষিত হইয়া বিমানে আইয়া লামে। আরে বালার লাগি তো করলাম গো সোনা। ধাক্কা খাওয়া বুড়া আলি আমারেও দুষে, আমারেও দুষে, ঘর বাড়িত আওয়ার পরেও আমারে দুষে। আরে বেজাল করিস না। সবটা তো আমারে গিয়া বেজাল করে। আরে খেট খাটা বেটিও তার হুরুতাও কিনবে। ঠিক করতে পারে না ফুয়া, আমারে আইয়া করে বেইজ্জত, আমারে বেইজ্জত করার দরকার কিতা? আরে। ফুয়ারেও বেইজ্জত কর। কিতা যে মাততাম বুঝি। এই ঘুমাও, ঘুমাও, সকালে মাত অইবো নে, যাও। ঘুমাও, ঘুমাও, যাও, যাও, ঘুমাও, আর মাত নি না যেন। দেখো সাইডে, সাথী না, যাও সাইডে। ও সাইডে, ও সাইডে, ওয়ালা গেলা। ইয়া আল্লাহ, হুরুতা মুরুতায় বড় যন্ত্রণা করার রে আল্লাহ, তারে দিশা লইও আল্লাহ। অত টেকা পয়সা খরচিয়া।